다시금 피안제를 왔습니다.
이번이 저에게는 라이딩 입문하고 나서 3번째입니다. 아이고야. 해드려야지 뭐. 네, 해드려야지. 뭐 어떻게 해줬어? 우리 구심을 시작했네. 이게. 감사합니다. 죄송합니다. 이런 얘기 이상하네. 기분 나쁘잖아. 아, 그래. 그렇죠. 아, 그렇죠. 뭐 어떻게 해보세요? 아유, 죄송합니다. 그렇죠. 오늘 했다가 즐기려고 했다가 이거. 아, 근데 안 넘어지게 잘하시네. 감사합니다.
하고 있는데 이렇게 밖에는 같이 온 동료들의 오토바이들이 주차되어 있습니다. 이건 소리가 여기서 나는 거예요, 지금. 무슨 소리 나는 거지? 이 뒤에 보시면 이 커넥팅 로드로 돼가지고 LG 막 끌리는 뻔해. 소리가 너무 매력적이잖아. 들어보시면 옛날 생각이 날 거예요. 이거 다 들어보시면 맞춰보세요. 이게 다 금도공이에요. 내가 나올 때는 이거. 뭐야? 생각 안 나? 대한민국 우리 영화 극장 가면 고학 쪽이잖아요, 뭐. 원자력 외용하기 중에. 그것도 또 예술 쪽으로 또 무슨. 이거 막 쓰고, 울란과 새나저기, 새나. 근데 이게 지금 여기에 일부 있는 거고, 서울 어디 또 있다면서요? 엘리 마켓센터 뭐. 인천. 인천. 아이고. 밤바다 따끈따끈한 게 좋죠. 네. 신랑모, 아이고, 감사합니다. 이리 와요. 해양 못 나왔을까? 네. 기왕에 폭탄 올려. 폭탄. 기왕이 폭탄 들이네. 빨리 먹고 가야지. 주로, 이게 왜냐면 성경에 밖에는 엘림이라는 얘기가 없거든. 이게 엘림이, 그 모세가 이제 그 이스라엘 사람을 애국에서 이끌고 가나안 땅을 가기 전에 하나님께서 40년 동안 뺑뺑이를 돌린 거야. 사막에서. 그럴 때, 한참 허덕허덕거릴 때, 그, 오아시스를 만난 거예요. 이게 샘물 12개하고 야자수 70그루가 있는 오아시스를 만난 거예요. 그래서 그 이름을 엘림이라고 부르는 거예요. 고기가 엘림. 그래서 엘림 그러면 휴식과 안식, 그리고 생명을 이제 연장받았다. 그런 이런 뜻이에요. 엘림 존. 그래서 이제 저희 회사 이름이 이제 엘림 존인데, 휴식과 안식할 수 있는 좋은. 저는 뭐 6시, 5시 일어나니까. 7시에 일어나서 기다릴게요. 네네네. 그렇죠. 하여튼 8시에 드시고, 오시는 걸 1시간이면 되시니까, 한 9시에 한번 나가는 걸로. 예.